네, 여러분 안녕하세요. 소드TV입니다. 오늘은 이제 제가 와리브로 오랜만에 들어왔는데 레전드 경기를 하나 만든 것 같아서 이거 보여드리고 싶어서 이제 녹화를 켰습니다. 일단 이 게임은 여러분도 보시다시피 우르프고요. 킬스코어 딸립니다. 네, 심지어 저희 팀은 성적이 좋지 않아요. 한 명은 2킬 8데스 3원씨, 한 명은 3킬 8데스 1어씨, 한 명은 나간 데다가 8데스 꼬라박고 나갔어요. 보시다시피 3명의 성적이 좋지 않아요. 네, 심지어 그나마 쓸만한 저희 팀 판테온 8 초반캐죠. 유통기한이 좀 시게 오는 챔프라서 특히 우르프는 유통기한이 더 시게 올 수밖에 없는 게 코인이 좀 많이 벌려요. 템 차이도 더 많이 나고 판테온이 약해지는 타이밍도 그만큼 더 빨리 올 겁니다. 그러니까 사실상 이 팀에서 저는 솔직히 기대한 게 50, 베인, 저 이렇게 캐리할 거라고 믿었습니다. 50님 못했어요. 캐리를 못했습니다. 베인님 딜각이 안 나왔어요. 그래서 일단 이 게임은 제가 원맨으로 캐리해서 이겼고요. 네, 이런 게임입니다. 딜량 보시면 압도적 1등이에요, 제가. 일단 원맨, 이거는 잘난 척을 좀 해도 될 것 같다는 판단 하에서 지금 잘난 척을 하는데, 솔직히 5만 딜 넣기가 우르프지만 쉬운 게 아니에요. 그리고, 킬스코어 딸리는 상태에서 한타 몇 번으로 해서 이 역전을 해서 이겼다는 거는 좀 대단한 것 같아서, 자뻑에 취해서 지금 좀 얘기를 하는데, 아우, 이 새끼 재수없어. 이렇게 하실 수도 있어요. 근데, 자, 이 영상을 보고 나시면, 와, 이거는 자랑할만 하다 느끼실 겁니다. 바로 보시죠. 이 게임은 초반까지만 해도 가망이 없어요. 저희 팀은. 킬스코어 차이도 나고요. 드래곤도 뺏기고요. 50님 나가고요. 난리 납니다. 그냥 총체적 난국이에요. 근데 이겼어요. 저 혼자 원맨. 자, 솔직히 초중반은 판테온님이 이끌어 가주셨고 후반은 제가 책임졌습니다. 자, 제 시점으로 볼게요. 여긴 쓸데없는 부분이니까 넘기고요. 네, 제 상대는 저는 미드 말파입니다. 제 상대는 여러분도 아시다시피 5렙 전까지 5렙 돼도 말파가 그냥 이겨요. 돌과 카사딘이 초반 후반 중반 약한 타이밍에 궁을 꼬라박으면 원콤으로 터질 수도 있기 때문에 말파가 이겨서 그리고 제가 이렇게 자뻑에 터지지만 제가 자뻑에 터지지만 이제 못해요. 초반에 겁나 못합니다. 카사딘 챔프 특성도 초반에 약하긴 한데 일단 제가 카사딘을 많이 안 써봤고요. 많이 못해요 제가. 그래서 마스터 이상, 다이아 이상인 분들은 답답하실 수 있습니다. 그런데 이제 후반 가면 여러분의 눈을 정화시켜 드릴 딜이 나오니까 끝까지 봐주시면 감사하겠고 일단 4렙 3렙 레벨 차이 나죠. 빡셉니다. 그 와중에 판테온님 갱. 자, 전멸 막 써요, 여기서. 네, 원래, 왜냐면 우르프는 뭐 전멸 쿨도 거기 때문에. 네, 근데 말파님이 전멸을 빼주셨어요. 아주 고맙죠? 이거 솔직히 전멸 안 빼도 살았을 것 같거든요, 방금. 네, 여기서 판테온님이 제 CS 좀 방해를 하고요. 네, 초반에 얼마나 스노우볼을 굴리냐에 따라서 다른데, 그래서 50님 죽고, 하지만 트린 데려갔어요. 근데 트린도, 여기서 제가 문제는 말파가 아니에요. 제가 지금 경기하는 건 말파가 아닙니다. 트린다미어예요. 제가 트린다미어를 이 우르프 모드에서 많이 썼거든요. 사기예요. 공속에다가 쿨타임 버프까지 받아버리니까 트린다미어 2로 2평평, 2평평, 2평평이 가능해지기 때문에 트린다미어가 저는 개인적으로 진짜 개사기라고 봅니다. 그래서 저는 여기 솔깃 따였죠? 저 여기서 레벨 계산 잘못했다가 분명히 미니언을 똑같이 먹었거든요? 말파 5렙이고 저 4렙이었어요. 선호렙 박아가지고 궁 막으니까 원컵 났고요. 네, 여기서 솔킬을 따입니다. 제가 안타깝게도. 근데 뭐 지금 솔킬 따이는 건 저는 솔직히 막 그렇게 큰 타격은 없다고 생각했어요. 어차피 카사딘은 13렙만 되면 그냥 끝납니다. 약속의 13렙. 네, 여기서 모바일의 약속의 13렙이에요. 왜냐면 13렙 되는 순간 궁 쿨타임이 1초로 바뀌거든요. 궁 말렙궁을 찍으면서. 그리고 특히 지금 제가 좀 은근 세요. 지금 막 엄청 약하진 않습니다. 솔킬 따였다고. 그리고 여기서 이렐님이 오시더라고요. 네, 여기서 안 보이는데 판테온님이 여기 가시다가 이렐님을 발견했어요. 그래서 이렐님 터트립니다. 그리고 말파군 피했고요. 아주 깔끔하게 피했죠. 이게 여러분이 이럴 수도 있어요. 와, 이 새끼 뽀록인데 말파군 피했다 그러네. 저 이거 노린 겁니다. 여러분이 믿든 말든 전 노린 거예요. 진짜로. 말파가 궁 쓸 타이밍을 저는 말파 저도 많이 써봤습니다. 말파, 불츠 이런 거 많이 써봤기 때문에 쓸 타이밍을 딱 알고 있어요. 이럴 때 궁을 쓰겠구나. 네, 그나저나 여기 트린다면 지금 저희 킬 먹기 전에 1킬이었거든요. 템 지금 저래요. 밑에 트린다면 보이시죠? 템이 저런데 지금 저희 더블킬 저 딜이 나오는 겁니다 지금. 네, 말도 안 되죠. 벌써 세요 트린다며. 여기는 뭐 부활 넘길게요. 제 시점을 봐야 되기 때문에 일단 해서 판테온님이 자꾸 미드를 오시는데 왜 오시는 중인지 모르겠어요. 제가 못다는 거. 제 딜이 더 셉니다.
제가 지금 여기서 무한의 구가 떴거든요. 제가 타이밍이. 그래서 끌리긴 하지만 이거는 우연히 이건 개뽀록이에요. 이거는 뒤로 궁 쓴 건 이건 인정합니다. 이건 개뽀록으로 피했어요. 네, 말파공은 또 피해주고요. 네, 이건 피한 것도 아니다. 뽀록이다 그냥 개뽀록이 났고요. 말파가 돌 던지려고 계속 저기서 이렇게 있는데 네, 저희 여기 탑에 서블킬 따였죠. 네, 저희 상황 이렇습니다. 그래서 동시에 러브샷. 자, 러브샷을 해도 저는 이득이라 생각했어요. 왜냐? 후반 밸류는 어차피 제가 훨씬 높습니다. 말파 따위에 비교가 안 되죠, 카사딘은. 네. 그래서 말파한테 저는 15킬을 줘도 제가 이길 수 있다고 장담을 했습니다. 이 당시에. 근데 여기서 이제 판테온님이 혼자 여러 명이랑 싸우시다가 네, 전사하셨는데 저는 그다음 저도 지금 세거든요 이제. 그래서 저는 뭐 판테온 뭐 어떻게 되든 이제 솔직히 이제 별로 없고 판테온 지금 5분 때 자, 아직까지 유통기한 안 왔어요. 네, 베인님 여기서 왜 일로 오셨는지 저는 도저히 이해가 안 가거든요. 여기서 와요 딸피인데 왜 그런지 전 이해가 안 갔는데 어쨌든 네, 지금도 이해 안 갑니다. 일단 이제 미니언 깔끔하게 못 먹어주고요. 네, 이건 먹었습니다. 자, 저희 판테온님 무리하시다가 1회는 땁니다 그래도. 근데 여기서 제가 궁을 맞고요. 판테온님은 네 잡았어요. 아직까지 유통기한 안 왔습니다. 판테온 겁나 센 타이밍이에요 지금. 네, 판테온 많이 센 타이밍입니다. 네, 저는 뭐 여기서 잠수하다가 2렙궁 됐거든요 이제. 자, 이제 9렙 찍는 순간 2렙궁 돼서 좀 할만해집니다. 10대 19 지금 스코어 10대 19. 자, 50님은 아직 안 나왔고요. 이제 곧 있으면 나갑니다. 네, 트린다미언님 궁 쓰기 전에 터트리고요. 네, 이미 썼군요. 터트리고요. 네, 제압을 카사딘이 뭐 솔직히 근데 10대 19였잖아요. 그러면 자 여기서 어차피 또 죽거든요. 예, 여기 애니님 또 죽으시는데 애초에 10대 19면 우르프는 역전이 어려워요. 네, 많이 어렵습니다. 왜냐면 한번 스노우볼이 굴러가는 순간 계속 굴러가요. 우르프는 코인도 많이 주고 템 차이도 좀 많이 나기 때문에 또 죽었죠. 킬스코어 9점 차이. 자, 9점 차이면 카사딘이 제압 다 쓸어먹고 상대가 던지지 않는 이상 못 이겨요. 네, 그래서 이렇게 하고 있고요. 불치그랩 또 피합니다. 저도 이제 은근 세거든요. 네, 그랩 또 하러 오는데 저는 어떨 타이밍에 그랩을 하는지 알아요. 불치 손동작도 알고 있고요. 그래서 그냥 가볍게 피합니다. 네, 또 죽었죠. 네, 이건 아쉬웠어요 솔직히 베인님. 이건 딸피였거든요. 네, 제압골도 판테온이 먹었죠. 자, 방금 저 말을 이거 왜 계속 붙이냐면 혹시 모를 깜짝 킬각에 대비하는 거거든요. 아니 깜짝 킬각 한번 노려보는 거거든요. 네, 말파님 역광강 하려다가 실패했고 여스트리나 죽습니다. 여스트리님한테 죽고 이제 트리님은 괴물이 됐죠. 7킬 됐어요 지금 트리님. 지금 상황이 많이 안 좋습니다 전체적으로. 애니님 0킬 4데스, 베인님 0킬 3데스, 50님 2킬 5데스. 자, 이제 나갔을 거예요 아마 50. 여긴 이쯤 돼서 아마 나갔을 겁니다. 이게 아마 AI가 움직이는 걸 거예요. 판테온님은 계속 킬스코어 줄이려고 노력을 하는데 절대 줄여지지가 않죠. 14대 23. 솔직히 좀 티어 높은 게임이었으면은 이건 가망 없어요. 그래서 이렐님 쫓고 있고요. 그래서 저는 이걸 보고 합류를 하는데 50님 죽습니다. 그래서 불치까지 오고요. 네, 지금 말파가 좀 많이 세요. 제가 근데 늘 말하지만 경기하는 건 말파가 아닙니다. 트린다미오입니다. 트린다미오 노리는데 이게 포커싱이 잘 안 됐어요 저희 아군이. 그리고 겁나 세죠 트린. 저게 말이 되면 지금 저 딜이 나오면 안 되는 거거든요. 물론 7킬이지만 말도 안 된다 생각했어요. 네, 여기서 이제 돌아다니고요. 궁은 계속 써줍니다. 네, 불치가 어떤 타이밍에 저는 한다 안다 했죠. 전멸 쓰는 순간 궁 써서 피하고 말파궁 또 피했습니다. 판테온님이 여기서 말파는 자르지만 네, 저도 죽고요. 이렐님한테 다 쓸어 담깁니다 저희. 자, 이게 뭐야 이게. 야, 캐리한 다음에 아니 지금 거의 게임 절반이 왔는데 카사딘 겁나 못하잖아. 아니 3킬 6데스 지도 못했네 이럴 수 있는데 걱정 마세요. 제가 뭐랬습니까? 후반에 캐리한다고요. 진짜 얼마나 캐리하는지 보여드리겠습니다. 네, 미친 캐리를 하거든요. 혼자 1대4를 해요. 스포를 미리 하자면. 네, 네, 카사딘은 참고로 여기서 1티어인 것 같습니다. 잘 쓰면. 네, 카사딘이 여기서 1티어인 것 같아요. 근데 또 죽죠? 네, 오자마자 죽습니다. 아니 도대체 이게 뭐야? 지금 보여준 날에 계속 죽어. 이게 뭐지? 하실 수 있는데 네, 일단 트린다미오 잡았고요. 자, 카사딘 3킬 7됐습니다. 최악이에요.
미친 카사딘입니다. 그냥 또라이예요. 또라이 카사딘입니다. 자 보이세요? 파란테온에 또 죽으셨죠? 3킬 7데스 5어시. 와 이거는 가망이 안 보여요. 서렌도 많이 저희끼리 심지어 지금 팀 분위기가 안 좋아요. 저희 아웃끼리 싸웠거든요. 네, 제가 싸운 게 아니라 다른 아웃끼리 싸웠어요. 자 근데 이제 왕기 슬슬 보이죠 눈에? 룰루가 딜룰루라서 저런데 자 이제 왕기기가 슬슬 보일 겁니다 여러분. 일단 블루 잡다가 트린나미한테 또 죽고요. 아 죽진 않습니다. 여기서 왔네요. 생각해보니까 안 죽네요. 여기서 저만으로 살지만 저는 싸울 수가 없습니다. 트린나미 2가 있기 때문에 여기서 도와주고 싶어도 못 도와줘요. 2 한 번 쓸리면 50 저 다 죽거든요. 그래서 어쩔 수 없이 저는 최소한의 희생으로 네 제가 이득 봤습니다. 날라가고요. 여기서 이제 왕기 온. 자 이거 이제 13렙이죠. 자 카사딘 약속의 13렙. 모바일에서는 카사딘이 약속의 13렙이에요. 왜냐? 13렙 때 궁이 만렙이 되면서 궁 쿨타임이 1초가 되거든요. 자 13렙 온. 끝났죠? 자 보여드리겠습니다. 매드무비 온. 자 13렙이죠 이제. 이거 끝나면 부활하는 순간 자 일단 딜 가볍게 보여드리겠습니다. 자 가벼운 딜 보여드리죠. 갑니다. 들어와. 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 오케이. 못 받았어. 하지만 괜찮습니다. 겁나 세거든요. 어딨어? 1초. 궁 1초. 궁 1초. 궁 1초. 네, 컷 됐죠? 끝났습니다. 이 게임은 매드무비로 네, 이제 가득 찹니다. 심지어 균열 생성기 뜬 것 같거든요. 지금 제가 보니까. 자, 균열이 흡혈이 있어요. 주문 흡혈. 자, 미쳤죠? 자, 동선. 낭비. 낭비 없어요. 딜 봐. 왕기. 이게 캐리죠. 이게 캐리가 아니면 뭡니까? 또 잡았죠? 자, 이제 1대3 태그로 연달아한 거예요, 지금 여러분. 자, 거기다가 지금 저거 1회 거의 풀피. 자, 카살린 끝났습니다. 딜이 네, 끝났어요. 14렙. 이거 어떻게 말할 겁니까? 또 와. 자, 1대4예요, 지금. 자, 1대4. 끝났죠? 이러니까 제가 우르프를 못 끊는 겁니다. 우르프 재밌어요. 이거 어떻게 끊을 거야? 자, 15렙 됐죠, 카사딘? 이거 어떻게 막을래? 이거 어떻게 막을 건데? 이렇게 들어갔다 나왔다. 이렇게 들어갔다 나왔다. 자, 딜 미쳤죠, 그냥. 끝났습니다, 여러분. 이거 어떻게 말 겁니까? 카사딘. 전형적인 카사딘 왕기로 끝이 나요. 여기서 끝나진 않는데, 보이세요, 저? 1초? 궁극기? 계속 다닙니다, 계속. 미친 거예요, 이거. 네. 딜이 나쁘지 않아요. 트린다며. 자, 트린다며 제가 무서워했죠? 아무것도 아닙니다, 이제 보세요. 아무것도 아니죠? 농락 딜이죠? 농락 미쳤죠? 네, 아무것도 아닙니다, 트린다며, 이제. 자, 죽을 뻔은 해요. 하지만 전 전멸을 안 뺐고 트린다면님은 전멸을 뺐고 그 다음에 여기서 미친 센스 플레이. 자, 도망가다가 트린이 여기로 이동하는 거 보고 아, 칼보로 힐을 할겠구나 예측을 해서 딱딱 프리. 궁이. 연계. 자, 이제 판테온님 유통기한 다 됐습니다. 예. 자, 29대 40. 이길 수가 없는 스코어. 아직까지도 이길 수가 없는 스코어라고 이제 생각이 들지 않죠. 왜냐? 카사딘의 원맨 캐리를 봐버렸기 때문에 이제 29대 40? 난 충분히 역전할 수 있어 라는 생각을 합니다. 자, 이때까지 템 상황 보여드릴게요. 갑자기 늘어났죠? 자, 5코어 떴습니다. 자, 조니아까지 합치면 5코어 떴습니다. 카사딘. 갑자기 늘어났어요. 템이 미친듯이 늘어났습니다. 코인 10명 중에 1등입니다. 압도적이죠? 10명 중에 1등. KDA는 10명 중에 1등이 아닌데 코인은 10명 중에 1등. 자, 여기서 애니님 솔바론 하고 있는데 방해해주고요. 네, 솔바론 하고 있는데 방해해줍니다. 제가 먹죠. 자, 이제 카사딘 끝났습니다. 바론 카사딘이거든요. 바로 장로 달리거든요, 여기. 자, 자, 미쳤죠? 방금 데미지 보셨죠? 1000뜹니다, 이제. 무한의구 터지면 1000뜨거든요, 이렇게. 자, 트린다면 오죠? 오라 해. 터트립니다. 궁 쓰기도 전에 터트립니다. 이렐? 오라 해. 오라 해. 내가 찾아가. 덤벼. 한번 버텨주고요. 이 씹었죠? 도망가면서 미쳤어요. 원맨 캐리야. 이게 캐리가 아니면 뭐임. 근데 진짜 이게 캐리가 아니면 뭐임. 자, 지금 애니님은 솔바론 솔장로 한다고 이상한 짓 하고 싸움은 1도 안 도와주시고 있고 베이님은 혼자 스플릿 하고 있어요. 이 상황에서 이 말도 안 되는 팀워크가 없는 이 상황 속에서 룰루가 있는 걸 확인했죠. 오라 해.
변이 맞아줄게. 오라 해. 뻑뻑뻑. 세 방 컷. 오라 해. 나 카사딘이야. 와. 저는 이때 진짜 마음이 불타올랐어요. 진짜 내가 프로가 된 것 같은. 와, 프로들이 일반인 양악할 때 일반 게임이나 랭에서 이런 기분이겠구나. 네, 이런 생각이 들었거든요. 와, 너무 세더라고요. 와, 1134 뜹니다, 딜이. 네, 결국에 이렇게 게임은 세리머니와 함께 끝이 납니다. 이렇게 해서 제가 5만 딜을 넣었습니다. 네. 이거는 제가 근데 감히 캐리했다라고 내 자신한테 말할 수 있을 만큼 잘했다라는 생각이 드네요. 초반에 많이 데스를 꼬라박았지만 이렇게 배지를 따내면서 분당 골드, 분당 피해량, 2핀 골드, 처치 기여도, 3회 3회 1회 1회, 이 시즌 이모드에서 전설. 자, 지금 근데 제가 1회를 한 번도 죽인 적이 없는 것 같은데요? 단독 처치. 그러네요. 단독 처치를 한 번도 안 했네요, 1회를. 자, 어쨌든 그래도 캐리했습니다, 여러분. 저는 그러면 다음 영상에서 더 재밌는 영상으로 찾아뵙도록 하죠. 여러분, 우르프 재밌습니다. 한 번씩 꼭 해보세요. 그럼 이만.